Hi, good evening all. Yeah, it's time to unlock the syllabus of MLT lab technician. See, if you have to check with the MLT syllabus, once again, we just get a overlook of the syllabus. It's very important to understand a competitive syllabus of MLT, lab technician grade 2. So in the lab technician grade 2 level, what type of questions they should ask and what type of syllabus they are asking. This is very important to understand. Once again, I just to conclude, what is the syllabus? What levels of questions they should ask from the syllabus? And what levels of units in the syllabus? Let me check it once. And this section will help us to know some idea of a competitive syllabus of a lab technician grade 2 post. So manam lab technician grade 2 post vacancies padappudu job kottalante elanti syllabus adugutarane daggar nunchi mana classes start cheddam. Dan tarvata oka schedule prakaram ee classes anevi run aitayi. Daily meeku information istaru. ఈ స్కెడ్యూల్ ప్రకారమే క్లాసెస్ అనేవి రన్ అవుతాయి. ఒక కాంపిటేటర్ నేర్చుకోవాల్సిన లాంగ్వేజ్ ఏంటి, ఒక కాంపిటేటర్కి తెలియాల్సిన కాంపిటేటివ్ కంటెంట్ ఏంటనే దాని దగ్గర నుంచి మనం స్టార్ట్ చేద్దాము. వి జస్ట్ స్టార్ట్ ఏ కాన్సెప్ట్ ఆఫ్ ఏ కాంపిటేటర్ టు నో అబౌట్ ద సిలబస్ టు అండర్స్టాండ్ ద సిలబస్ ఇన్ ద కాంపిటేటివ్ పర్పస్. Simple, the vacancy again, I just to repeat it once, sir. The vacancy and the post is a lab technician grade 2 level. There is a grade 1 level, grade 2 level. If the lab technician grade 1, probably the syllabus at the BSc MLT, Bachelor of Science, sir. MLT syllabus. But when it comes to the lab technician grade 2, the syllabus level is diploma in MLT. That's what if we are BS MLT or the MSc, right, in the MLT. But the syllabus level is only at diploma level. Let me check. Diploma level syllabus is not easy for the competition because of even the diploma level of the MLT syllabus also will cover MSc levels of MLT syllabus. That need to understand. Okasari check cheddamu. Let me check what depth they mentioned. This expected syllabus we just to once review. Already we discussed in the last topic with one presentation. Let me go with a simple idea of a competitive syllabus for the lab technician grade 2. There are the particular units. Remember that the units mainly you need to focus the main units, that clinical biochemistry units, clinical microbiology units, and clinical pathology units. These three are the major important, remembered again. Three major important units. Clinical biochemistry, how it is, what type of questions they should ask from the clinical biochemistry. Let me discuss and I will explain what expand of clinical biochemistry
ఏ లెవెల్ వరకు అడుగుతారు క్లినికల్ బయోకెమిస్ట్రీలో, అండ్ ఏ నాలెడ్జ్ ఉండాలి మనకి క్లినికల్ బయోకెమిస్ట్రీ పైన. క్లినికల్ మైక్రోబయాలజీ అంటే ఏంటి, ఏ లెవెల్ ఆఫ్ నాలెడ్జ్ ఉండాలి క్లినికల్ మైక్రోబయాలజీ పైన. క్లినికల్ పెథాలజీ, ఏ లెవెల్ ఆఫ్ నాలెడ్జ్ ఉండాలి క్లినికల్ పెథాలజీ పైన. ఇలాంటి విషయాలు ఐ జస్ట్ ఎక్స్ప్లెయిన్, యూ నీడ్ టు అండర్స్టాండ్ వాట్ ఎగ్జాక్ట్లీ ఆఫ్ దిస్. ఓకే, వి జస్ట్ స్టార్ట్ వన్ బై వన్. ఫస్ట్ క్లినికల్ బయోకెమిస్ట్రీ. లెట్ మీ టెల్ వాట్ ఈస్ డిఫరెంట్ ఆఫ్, నాకు డిఫరెంట్ చెప్పండి బయోకెమిస్ట్రీ. లెట్ మీ టెల్ ద డిఫరెంట్. బయోకెమిస్ట్రీ డీల్స్ విత్ మైక్రోబయాలజీ, డీల్స్ విత్ పెథాలజీ, డీల్స్ విత్. నాకు ఈ మూడింటికి మధ్యన అర్థాలు చెప్పండి. లెట్ మీ చెక్ ఆన్లైన్ పార్టిసిపెంట్, ఆన్లైన్ పార్టిసిపెంట్ నాకు ఈ మూడింటి మధ్యన డిఫరెంట్ చెప్పండి ఫటాఫట్. నేను వెయిట్ చేస్తున్నా మీ రిప్లై కోసం. ల్యాబ్ టెక్నీషియన్స్ రిప్లై ద త్రీ డిఫరెంట్ టర్మినల్ వర్డ్స్. బయోకెమిస్ట్రీ అంటే దేనికి సంబంధించి డీలింగ్ జరుగుతుంది, మైక్రోబయాలజీ దేనికి సంబంధించిన డీల్, పెథాలజీ దేనికి సంబంధించిన డీల్. ఐఎమ్ వెయిటింగ్ ఫర్ యువర్ రిప్లై. ఫాస్ట్ గా రిప్లై ఇవ్వాలి. ఎనీ ఆఫ్ పార్టిసిపెంట్ ఎవరైనా ఇవ్వచ్చు, ఫాస్ట్ గా ఇవ్వండి. ఎనీ వన్ చాట్ బాక్స్ లో రిప్లై ఇవ్వండి ఫాస్ట్ గా. బయోకెమిస్ట్రీ, బయోకెమికల్ ఇన్ ఓవర్ బాడీ. ఓకే రాకేష్, రైట్. ఇంకా బయోకెమిస్ట్రీ అంటే బయోకెమిస్ట్రీ ఇన్ ఓవర్ ఆన్ ద బాడీ. నువ్వు ఇంకా దాంట్లో ఆన్సర్ ఏమి ఎక్స్పాండ్ చేయలేదు. ఇంకెవరైనా ట్రై చేయండి. ఎనీ అదర్స్ ప్లీజ్ టు రిప్లై. ఓకే, సో ఐ జస్ట్ గివ్ యూ ద రైట్ 30 seconds ఆఫ్ టైం. నేను మీ కామెంట్లు చదువుతున్నా. 30 seconds ఆఫ్ టైం. మీకున్న ఐడియా చెప్పండి ఈ త్రీ వర్డ్స్ మీద, త్రీ టర్మినల్ వర్డ్స్ మీద. వాట్ ఐడియాస్? పెథాలజీ ఈజ్ డీల్స్ విత్ డిసీజ్, మైక్రోబయాలజీ మైక్రో ఆర్గానిజమ్స్. ఓకే, సో యు ఆర్ గివింగ్ ద ఆన్సర్స్. సి, బయోకెమిస్ట్రీ ఎప్పుడైనా కానివ్వండి, ఈ మూడు కూడా లివింగ్ సైన్సే. యూ నీడ్ టు అండర్స్టాండ్ త్రీ ఆర్ ద లివింగ్ సైన్స్ ఓన్లీ. త్రీ కూడా లివింగ్ సైన్స్లే, బట్ త్రీలో డిఫరెంట్ ఏంటంటే ఒక సైన్స్ స్టార్ట్ అయ్యేదే కెమిస్ట్రీ నుంచి. ఇంత పెద్ద హ్యూమన్ బాడీ స్ట్రక్చర్డ్ అయింది కదా, మీ ముందు ఏర్పడ్డ ఈ హ్యూమన్ బాడీ మీదనే మనం ఏ టెస్ట్ అయినా చేస్తాం. హ్యూమన్ బాడీ నుంచే మనం ఏ టెస్ట్ అయినా కానీ రన్ చేస్తాం. దీంట్లో మనం అర్థం చేసుకోవాల్సింది హ్యూమన్ బాడీ ఎలా స్టార్ట్ అయింది అనే టాపిక్ మీదనే అర్థం చేసుకోవాలి. అంటే ఫండమెంటల్ సైన్స్ అనేది మనకు తెలియాలి. లెట్ మీ టెల్ యూ, ఐ విల్ టెల్ యూ ద ఇంట్రొడక్షన్ ఆఫ్ ది బయోకెమిస్ట్రీ, దెన్ మైక్రోబయాలజీ, దెన్ పెథాలజీ. మూడిటికి బేస్ ఇంట్రొడక్షన్ చెప్తా. లెట్ వి గో మనం ఒకసారి చూద్దాం. లెట్ వి గో విత్ ద ఇంట్రొడక్షన్. ఫస్ట్ నేను మీకు బయోకెమిస్ట్రీ ఎలా ఉంటుంది అనే పరిచయం చేస్తాను. లెట్ వి గో చెక్ వన్స్. ఇక చూడండి, బయోకెమిస్ట్రీ కనుక చెక్ చేస్తే, హౌ ఇట్ ఈస్ ఆఫ్ ద బయోకెమిస్ట్రీ అని చెక్ చేస్తే, ఇక్కడ సింపుల్ గా మనకు అర్థమయ్యేది బయోకెమిస్ట్రీ ఎక్కడి నుంచి మొదలైంది దీని జర్నీ అనేది మనం తెలుసుకోవాలంటే సైన్స్ మనకు బేస్ టచ్ ఉండాలి. సైన్స్ కాంపిటేటివ్ కాన్సెప్ట్. ద సైన్స్ స్టార్ట్ విత్ లివింగ్ ఆర్గానిజం. ఫస్ట్ సైన్స్ స్టార్ట్ అయింది ఆటమ్స్ నుంచి. ఆటమ్స్, వాట్ ఈస్ ఆటమ్స్? సైన్స్ అనేది స్టార్ట్ అయిందే ఇక్కడ నుంచి. జీవం అనేది మొదలైందే ఆటమ్స్ నుంచి. ఆటమ్స్ ఏంటి? లెట్ మీ చెక్ ద ఆటమ్స్. ఎగ్జాంపుల్, హైడ్రోజన్ ఒక ఆటం, నైట్రోజన్ ఒక ఆటం, కార్బన్ ఒక ఆటం, ఆక్సిజన్ ఒక ఆటం. వీటిని ఫండమెంటల్ ఆటమ్స్ అంటారు. బేసిక్ యూనిట్ ఆఫ్ కెమిస్ట్రీ. కెమిస్ట్రీలో బేసిక్ యూనిట్స్ ఎవరమ్మా అంటే ఆటమ్సే. బేసిక్ ఆటమ్స్ ఏంటి అనుకున్నప్పుడు దేర్ ఆర్ ద ఫోర్ బేసిక్ ఆటమ్స్.
which we called as here. H is the hydrogen, N is the nitrogen, C is the carbon, O is the oxygen. ఈ ఫోర్ ఆటమ్స్ కెమిస్ట్రీలో బేస్. ఫస్ట్ ఫోర్ ఆటమ్స్ ని అర్థం చేసుకుంటే కెమిస్ట్రీ మొత్తం వచ్చేస్తుంది. దీంట్లో బయోకెమిస్ట్రీ ఎక్కడ ఉంది సార్ అనేసి డౌట్ రావచ్చు. దిస్ కెమిస్ట్రీ ఇప్పుడు బయోకెమిస్ట్రీగా చేంజ్ అవుతుంది. లెట్ మీ చెక్. దాని పేరే మాలిక్యూల్. ఇంతవరకు కెమిస్ట్రీని జీవం పోసుకోలే. ఇప్పుడు జీవం పోసుకుంటుంది చూడండి. ఎలా జీవం పోసుకుంటుందా అంటే జీవం కూడా ఉద్భవిస్తుంది. దట్ వి కాల్ యాజ్ ఏ లివింగ్ ఆర్గానిజం ఇస్ స్టార్ట్ టు రేస్. టూ ఆటమ్స్ ని కలిపితే ఒక మాలిక్యూల్ అవుతుంది. లెట్ మీ చెక్. ఎన్ని ఆటమ్స్ ని కలపాలి? ఎనీ టూ ఆటమ్స్ ని కలపండి. మీకు ఇష్టం వచ్చిన ఏ టూ ఆటమ్స్ అయినా కలపండి, ఒక మాలిక్యూల్ తయారైతుంది. ఎలా? లెట్ మీ చెక్. ఎనీ టూ ఆటమ్స్ ఇఫ్ వి కంబైన్డ్ రైట్ వి విల్ గెట్ ద మాలిక్యూల్. వాట్ ఎగ్జాక్ట్లీ ద టూ ఆటమ్స్ వి కంబైన్ టు గెట్ ఏ మాలిక్యూల్? హైడ్రోజన్స్ ని టూ ఆటమ్స్ ని తీసుకొని ఒక ఆక్సిజన్ ని యాడ్ చేస్తే దట్ కాల్డ్ యాజ్ ఏ H2O. ఇక్కడ చూడండి, H ఈ రెండు బాండ్లకి ఓ మిక్స్ చేశాననుకో, H2O. హెచ్ లో టూ ఉన్నాయి, ఓ ఒకటి ఉంది, H2O. మనకు తెలుసు ఈ మాలిక్యూల్ పేరే వాటర్. దిస్ మాలిక్యూల్ కాల్డ్ యాజ్ ఏ వాటర్. దీన్నే వాటర్ మాలిక్యూల్ అంటారు. దాని తర్వాత నెక్స్ట్ కనుక మనం చెక్ చేస్తే, లెట్ మీ గో విత్ ద నెక్స్ట్ మాలిక్యూల్. నెక్స్ట్ మాలిక్యూల్ ఏంటంటే ఒక కార్బన్ ని టూ ఆక్సిజన్స్ ని కంబైన్ చేసిన, అంటే ఇక్కడ రాస్తున్నా నేను ఏంటి రైట్ కార్బన్ దీనికి ఆక్సిజన్ ని కలిపిన ఈ స్ట్రక్చర్, ఈ మాలిక్యులర్ స్ట్రక్చర్ ని నేను కార్బన్ డైఆక్సైడ్ అంటున్నా. యు నో దట్ కార్బన్ డైఆక్సైడ్ ఈజ్ ఏ రైట్ బేసిక్ లివింగ్ కెమిస్ట్రీ ఆఫ్ అ ప్లాంట్. ప్లాంట్లో మెయిన్ మాలిక్యూల్ ఏంటంటే కార్బన్ డైఆక్సైడ్. అండ్ వాటర్ అనేది ఏమవుతుందంటే ప్లాంట్స్ కానీ యానిమల్స్ కానీ ఎసెన్షియల్ మాలిక్యూల్ అవుతుంది. దీని పేరు ఎసెన్షియల్ మాలిక్యూల్. ఇది ఉంటేనే మిగతా కెమిస్ట్రీ అనేది బ్యాలెన్స్ అవుతుంది. H2O ఉంటే దాన్ని నేను మళ్ళీ మీకు యాసిడ్ బేస్ బ్యాలెన్స్ అని మనకు ఒక యూనిట్ ఉంటుంది, యాసిడ్ బేస్ రియాక్షన్ అనే ఒక యూనిట్ ఉంటుంది, pH అనే యూనిట్, అక్కడ మనం మాట్లాడదాం యాసిడ్ బేస్ బ్యాలెన్స్ లల్ల హౌ ద వాటర్ ఇస్ ప్లే ద వైటల్ రోల్ ఇన్ ద బ్యాలెన్సింగ్ ఆఫ్ ఏ మాలిక్యూల్స్ అనేది బయోకెమిస్ట్రీలో. ఇలా ఈ విధంగా మనకి ఏమైంది, ప్లాంట్స్ వచ్చేసినాయి. లెట్ మీ గో విత్ ద ప్లాంట్స్. ప్లాంట్స్ లో ఉన్న ఆ రైట్ కెమిస్ట్రీ ఏందమ్మా అంటే ప్లాంట్స్ కావాల్సిన కెమికల్ స్ట్రక్చర్ ఏంటంటే దట్ వీ కాల్డ్ యాజ్ ఏ రైట్ కార్బన్ డైఆక్సైడ్. రెండు ఆక్సిజన్స్ ఒకే దగ్గర కంబైన్ అయితే అది యానిమల్కి మెయిన్ ఎలిమెంట్, యానిమల్కి మెయిన్ మాలిక్యూల్ అవుతుంది. అదేందో లెట్ మీ డిస్కస్ ఆ మాలిక్యూల్ కూడా. సో ఈ విధంగా హైడ్రోజన్, ఆక్సిజన్, కార్బన్ డైఆక్సైడ్. ఇక్కడ చూడండి, హైడ్రోజన్ ఆక్సైడ్, కార్బన్ డైఆక్సైడ్, ఆక్సిజన్, ఈ మూడు కూడా ఎసెన్షియల్ మాలిక్యూల్స్ కెమిస్ట్రీలో. నెక్స్ట్ లెవెల్ ఆఫ్ కెమిస్ట్రీ ఇది. దీని తర్వాత నేను లివింగ్ కెమిస్ట్రీకి వెళ్తున్నా. లెట్ మీ ఎంటర్ ఇన్ టు ది లివింగ్ కెమిస్ట్రీ. ఇవేమో ఓన్లీ సర్వైవింగ్ కెమిస్ట్రీ, అంటే జస్ట్ కెమిస్ట్రీని బ్యాలెన్స్ చేస్తుంది రైట్. ఇవి బయోకెమిస్ట్రీలో ఒక చాప్టర్ మాత్రమే. బయోకెమిస్ట్రీలో అసలైన చాప్టర్ ఏంటి సార్ అంటే, లెట్ మీ డిస్కస్ అబౌట్ ద మెయిన్ చాప్టర్ ఆఫ్ ది బయోకెమిస్ట్రీ. నాలుగిటిని కూడా కలిపేస్తున్నా నేను ఈ మాలిక్యులర్ స్ట్రక్చర్ లో. నాలుగు ఆటమ్స్ ని కూడా నేను కలిపేసి ఒక స్ట్రక్చర్ ని క్రియేట్ చేస్తున్నా. నాలుగు ఆటమ్స్ ని కలిపేస్తే వచ్చే స్ట్రక్చర్ పేరు CHON. ఇది దేని బయోకెమిస్ట్రీ ఫార్ములా చెప్పండి ఆన్లైన్. CHON దేని బయోకెమిస్ట్రీ ఫార్ములా? CHON అనేది దేని బయోకెమిస్ట్రీ ఫార్ములా? దేని స్ట్రక్చర్? ఇది CHON అనేది దేని స్ట్రక్చర్? ఏ న్యూట్రియంట్ స్ట్రక్చర్? క్లూ కూడా ఇస్తున్నా. విచ్ న్యూట్రియంట్ వి కాల్డ్ యాజ్ CHON? CHON అనేది ఏ బయోకెమిస్ట్రీకి సంబంధించిన న్యూట్రియంట్? లెట్ మీ చెక్. చెప్పండి ఆన్లైన్ చెప్పండి రైట్. సో ఐఎమ్ వెయిటింగ్ ఫర్ యువర్ ఎక్స్ప్లెనేషన్. లెట్ మీ టెల్ మీ వాట్ బయోకెమిస్ట్రీ ఫార్ములా దిస్ CHON. ఫటాఫట్ చెప్పాలి. ఐఎమ్ వెయిటింగ్. రషీద్ భాయ్ ఐఎమ్ వెయిటింగ్ రైట్. జస్ట్ చెప్పు. అనిల్ కుమార్ ఐఎమ్ వెయిటింగ్. భార్గవి, రాకేష్, జస్ట్ టెల్ మీ
వాట్ ఎగ్జాక్ట్లీ ద సిహెచ్ఓఎన్ అనేది ఏ బయోకెమిస్ట్రీ ఫార్ములా? ఓకే, సిహెచ్ఓఎన్ అనేది మనం తినే ఫుడ్ కి సంబంధించిన ప్రోటీన్, ప్రోటీన్ యొక్క బేస్ స్ట్రక్చర్, ప్రోటీన్ యొక్క బేస్ స్ట్రక్చర్ ఏంటమ్మా అంటే సిహెచ్ఓఎన్. అదే గనక సిహెచ్ఓ అనేది అంటే ఒక కార్బన్ ని, ఒక హైడ్రోజన్ ని, ఒక ఆక్సిజన్ ని తీసుకుంటే ఇది ఏ ఫుడ్ యొక్క ఫార్ములా, ఏ ఫుడ్ యొక్క ఫార్ములా, ఏ న్యూట్రియంట్ యొక్క ఫార్ములా ఇది సిహెచ్ఓ. సిహెచ్ఓ మనం తీసుకునే ఫుడ్ లా, ఏ ఫుడ్ మన శరీరానికి పోయే విచ్ న్యూట్రియంట్ రికార్డ్ అయ్యే, విచ్ బయోకెమిస్ట్రీ రికార్డ్ అయ్యే సిహెచ్ఓ. సిహెచ్ఓ అనేది దేని స్ట్రక్చర్, దేని స్ట్రక్చర్? ఓకే, సిహెచ్ఓ అనేది కార్బోహైడ్రేట్, హైడ్రేట్, కార్బన్ హైడ్రోజన్ ఆక్సిజన్, కార్బోహైడ్రేట్. లేదనుకుంటే ఫ్యాట్, ఫ్యాట్, ఫ్యాట్ అంటే ఏం లేదు, మళ్ళీ స్టోర్డ్ సిహెచ్ఓ అనే. కార్బోహైడ్రేట్ స్టోర్ అయితే ఫ్యాట్ అవుతుంది, సింపుల్. కార్బోహైడ్రేట్ స్టోర్ అయితే ఫ్యాట్ అవుతుంది. సిహెచ్ఓ అనేది దేని కెమిస్ట్రీ అమ్మా అంటే దిస్ ఈజ్ ఏ బయోకెమిస్ట్రీ ఆఫ్ కార్బోహైడ్రేట్ ఫ్యాట్. అండ్ బయోకెమిస్ట్రీ ఆఫ్ ప్రోటీన్, ప్రోటీన్ బయోకెమిస్ట్రీకి స్ట్రక్చర్ ఏంటి? సిహెచ్ఓఎన్. ఇఫ్ యు హావ్ టు చెక్ ది ప్రోటీన్ బయోకెమిస్ట్రీ స్ట్రక్చర్, సిహెచ్ఓఎన్. ఫ్యాట్ అండ్ కార్బోహైడ్రేట్ బయోకెమిస్ట్రీ స్ట్రక్చర్ సిహెచ్ఓ, రైట్? కార్బన్ హైడ్రోజన్ ఆక్సిజన్ కంబైన్డ్ ఆఫ్ వన్ కార్బన్, వన్ హైడ్రోజన్ అండ్ వన్ ఆక్సిజన్. ద స్ట్రక్చర్ విల్ ఫార్మ్ కాల్డ్ యాజ్ ఏ కార్బోహైడ్రేట్, ఆ స్ట్రక్చర్ విల్ ఫార్మ్ యాజ్ ఏ రైట్ ఫ్యాట్ లిపిడ్స్ దట్ వి కాల్డ్ యాజ్ ఏ ఫ్యాటీ యాసిడ్. దిస్ ఈస్ ఎ బేసిక్ స్ట్రక్చర్, బేసిక్ స్ట్రక్చర్. రియల్ స్ట్రక్చర్కి పోతే చాలా ఉంటాయి మళ్ళీ దాంట్లో. ఏంటి, కార్బోహైడ్రేట్లో సిహెచ్ఓలు చాలా ఉంటాయి, సిహెచ్ఓలు చాలా ఉంటాయి లోపల. కాంప్లెక్స్, నేను ఆర్గానిక్లో కాంప్లెక్స్ బయోకెమిస్ట్రీ చెప్పట్లేదు, బేసిక్ బయోకెమిస్ట్రీ చెప్తున్నా. మళ్ళీ కాంప్లెక్స్ బయోకెమిస్ట్రీ వేరు. కాంప్లెక్స్ బయోకెమిస్ట్రీలో మనం తర్వాత డెప్త్కు దిగుతాము. హెక్సో గ్రూప్ ఉంటాయి, మోనో గ్రూప్ ఉంటాయి, డెక్సో గ్రూప్ ఉంటాయి, పెంటా గ్రూప్ ఉంటాయి, రైట్? టెట్రా గ్రూప్స్ ఉంటాయి. అంటే టెట్రా గ్రూప్స్, హెక్సో గ్రూప్స్, పెంటా గ్రూప్స్, మోనో గ్రూప్స్, రైట్? ఇలాంటి గ్రూప్స్ అన్ని కూడా కాంప్లెక్స్ బయోకెమిస్ట్రీ. నేను కాంప్లెక్స్ బయోకెమిస్ట్రీలో ఒక ఎగ్జాంపుల్ చెప్తా చూడండి. కార్బోహైడ్రేట్ లో మనం మాట్లాడుకునే గ్లూకోజ్, గ్లూకోజ్, గ్లూకోజ్ యొక్క బయోకెమిస్ట్రీ స్ట్రక్చర్ ఏంటంటే హెక్సో గ్రూప్ అంటే సిక్స్ మాలిక్యూల్, సిక్స్ ఆటమ్స్ కలిస్తే ఒక గ్లూకోజ్ అనే మాలిక్యూల్ తయారైతుంది. ఎన్ని ఆటమ్స్ కలవాలి? సిక్స్ ఆటమ్స్ కలవాలి. ఒక హెక్సో గ్రూప్ ఆఫ్ గ్లూకోజ్ అనేది హెక్సో గ్రూప్. ఎగ్జాంపుల్ అనుకుంటే గ్లూకోజ్ కి బయోకెమిస్ట్రీ ఫార్ములా ఏంటంటే C6. అప్పుడు హెచ్లు రైట్ 12 అవుతాయి, మళ్ళీ ఓలేమో 6 అవుతాయి. అర్థం చేసుకోండి, రైట్? C6H12O6 అనేది గ్లూకోజ్. దీన్ని నేను హెక్సోస్ గ్రూప్ అంటున్నా. దిస్ వి కాల్డ్ యాజ్ దీన్ని ఏమంటామంటే కాంప్లెక్స్ బయోకెమిస్ట్రీ అంటాం. క్వశ్చన్స్ ని ఎలా అడుగుతాడంటే సింపుల్ బయోకెమిస్ట్రీ గురించి అడుగుతాడు, కాంప్లెక్స్ బయోకెమిస్ట్రీ గురించి అడుగుతాడు. ఇఫ్ వీ నీడ్ టు అండర్స్టాండ్ అబౌట్ ద కాంప్లెక్స్ బయోకెమిస్ట్రీ, వీ నీడ్ టు నో ఎ నాలెడ్జ్ ఆఫ్ సింపుల్ బయోకెమిస్ట్రీ. సింపుల్ బయోకెమిస్ట్రీ నాలెడ్జ్ తెలిస్తేనే కాంప్లెక్స్ బయోకెమిస్ట్రీ మీద మనం క్వశ్చన్స్ ని చేయగలుగుతాం. దట్ ఈస్ వెరీ ఇంపార్టెంట్ టు అండర్స్టాండ్. సో ఇక్కడ సింపుల్ బయోకెమిస్ట్రీ ఏంటి? కార్బోహైడ్రేట్స్, సింపుల్ గా చెప్పేసిన సిహెచ్ఓ. కాంప్లెక్స్ బయోకెమిస్ట్రీ ఏంటి? దాంట్లో ఉండే హెక్సోస్ గ్రూప్, ఎగ్జాంపుల్ గ్లూకోజ్, రైట్? పెంటోస్ గ్రూప్ ఉంటుంది. పెంటోస్ గ్రూప్కి వెళ్ళిన తర్వాత మనము రైట్ ఆర్ఎన్ఏ డిఎన్ఏ దగ్గరికి వెళ్ళినప్పుడు మళ్ళీ మనం పెంటోస్ గ్రూప్ నుంచి మాట్లాడదాం, అంటే లోపల డెప్త్ పోయినప్పుడు మాట్లాడదాం, ఇక్కడ నుంచి బంద్ చేద్దాం. ఇదంతా ఏంది? మాలిక్యులర్ కెమిస్ట్రీ, రైట్? అంతకుముందు చెప్పింది ఏంది? ఆటమ్స్, ఆటమ్స్ సింపుల్ కెమిస్ట్రీ. ఒక్కొక్క ఆటమ్సే ఉంటాయి, దాని గురించి పెద్దగా వరీ అవ్వాల్సిన లేదు. మాలిక్యులర్ బయోకెమిస్ట్రీ దగ్గరకు వచ్చేసరికి కొంచెం టఫ్ అవుతాం మనం. ఎందుకంటే కలపాలి కదా, ముగ్గురిని, నలుగురిని, ఐదుగురిని, 10 మందిని కలపాలి, కెమికల్స్ ని కలపాలి. కెమికల్స్ ని కలిపేటప్పుడు మాత్రమే దట్ వి కాల్డ్ యాజ్ ఏ కాంప్లెక్స్ బయోకెమిస్ట్రీ, దట్ వి కాల్డ్ యాజ్ ఏ కాంప్లెక్స్ మాలిక్యులర్ కెమిస్ట్రీ, కాంప్లెక్స్ మాలిక్యులర్ కెమిస్ట్రీ. దీన్ని నేను బయోకెమిస్ట్రీ అంటున్నాస్ట్రీ. అండర్స్టూడ్ ద బయోకెమిస్ట్రీ మీనింగ్? ఇప్పుడు దీని నుంచి ఏం తయారైంది? దేని తయారు చేసినాం, రైట్?
మాలిక్యూల్స్ అన్ని కలిస్తే ఒక ప్రోటీన్ తయారైంది. మరి ప్రోటీన్ నుంచి హ్యూమన్ బాడీ ఎట్లా తయారైంది సార్? దట్ ఈస్ ద క్వశ్చన్. క్వశ్చన్ ఏంటంటే, దిస్ హ్యూమన్ బాడీ ఈజ్ ఏ బిగ్గెస్ట్ కెమికల్ ఫ్యాక్టరీ. అందుకనే మనం ల్యాబ్ చేసినప్పుడు మనము ఏదైనా డిసీజ్ ని డయాగ్నోస్ చేయాలన్నా, ఇఫ్ యు ఆర్ ట్రైయింగ్ టు డయాగ్నోసింగ్ ఎనీ డిసీజ్ రైట్, ఓన్లీ ద కెమికల్ రియాక్షన్ ఇస్ ద ఇండికేటర్ టు డయాగ్నోస్ ఏ డిసీజ్. బ్లడ్ ఈజ్ ఏ ఎలిమెంట్ శాంపిల్ విచ్ ఆల్ కెమికల్స్ ఆర్ మిక్స్డ్. అంటే ప్రోటీన్ మిక్స్ అయి ఉంటుంది, కార్బోహైడ్రేట్ మిక్స్ అయి ఉంటుంది, ఫ్యాట్ మిక్స్ అయి ఉంటుంది బ్లడ్ లో రైట్. మళ్ళీ నేను డైజెషన్ చెప్పేటప్పుడు చెప్తాను రైట్. సో ఫుడ్ తిన్నది కాస్త కన్వర్ట్ అయినప్పుడు దట్ కన్వర్ట్ ఇన్ టు ది కెమిస్ట్రీ. దట్ కెమిస్ట్రీ వి కాల్డ్ యాజ్ ఏ బయో కెమిస్ట్రీ. మనలో ఉండే ఆ కెమిస్ట్రీని బయో కెమిస్ట్రీ అంటాము. దాంట్లో ప్రోటీన్ గురించి తెలియాలి మనకి, కార్బోహైడ్రేట్ గురించి తెలియాలి, ఫ్యాట్ గురించి తెలియాలి. ఇవి కాకుండా మినరల్ కెమిస్ట్రీ ఇంకోలా ఉంటుంది. ఐ విల్ టెల్ యూ ద మినరల్ కెమిస్ట్రీ. మినరల్ కెమిస్ట్రీ దగ్గరకు పోయి కొంచెం డిఫరెంట్ గా ఉంటుంది. ఐ జస్ట్ గో విత్ దట్. ఫస్ట్ నేను సెల్ తయారు చేస్తా, ఆ తర్వాత బ్లడ్ లోకి వెళ్తా. సెల్ తయారు చేయాలంటే బ్లడ్ ఈస్ వన్ ఆఫ్ ది ఫాల్స్ కనెక్టివ్ టిష్యూ. బ్లడ్ లో ఉండే సెల్స్ మీరు నాకు చెప్పాలి త్వరలో, రెడీగా అండి రైట్. నేను ఫస్ట్ తయారు చేస్తా సెల్ ని. సెల్ ఎలా తయారైందంటే రైట, ప్రోటీన్ అంటే ఆర్ఎన్ఏ ఒక ప్రోటీన్, డిఎన్ఏ ఒక ప్రోటీన్. ఈ ఆర్ఎన్ఏ డిఎన్ఏ రెండు కలిస్తే దీని పేరే న్యూక్లియస్. ఈ న్యూక్లియస్ నుంచి తయారైందే సెల్. న్యూక్లియస్ తయారైతే సెల్ తయారవుతుంది. సెల్ తయారైతే రైట, సెల్ నుంచి మీకు తెలుసు, ట్రాఫిక్. సెల్ నుంచి డైరెక్ట్ గా టిష్యూస్, రెండు సెల్స్ కలిస్తే టిష్యూస్, రెండు కంటే ఎక్కువ టిష్యూస్ కలిస్తే ఆర్గాన్ అవుతుంది, రెండు కంటే ఎక్కువ ఆర్గాన్స్ అయితే సిస్టమ్ అవుతుంది. సిస్టమ్ మొత్తం 12 సిస్టాలు కలిస్తే ఒక హ్యూమన్ బాడీ అవుతుంది. హ్యూమన్ బాడీ, దిస్ వీ కాల్డ్ యాజ్ ఏ హ్యూమన్ బాడీ. ఫస్ట్ సైన్స్, ఏ టెక్నీషియన్ నేర్చుకోవాల్సిన సైన్స్ ఏంటంటే, వీఆర్ అప్లయింగ్ ఏ కెమిస్ట్రీ, వీఆర్ అప్లయింగ్ ఏ కెమికల్ రియాక్షన్, వీఆర్ అప్లయింగ్ ఏ రైట్ కెమికల్ రియాక్షనల్ రిజల్ట్ ఆఫ్ దిస్ హ్యూమన్ బాడీ. How this human body is built, what magic and logic is hide in the human body, what chemistry is hide in the human body, human body lo unde asali chemistry endi ani teliyali. Appude manamu right chemistry meeda manamu analysis cheyagalugutamu, chemistry meeda manamu right daniki sambandhinchina testing cheyagalugutamu, chemistry meeda manamu result ni teyagalugutamu, that chemical reactions meeda manamu investigation cheyagalugutamu, chemical reaction nunchi result ni teyagalugutamu. That we call as a biological science. So biological science is mixing with a biochemistry like this. A protein which are right framing the protein, example or RNA, DNA are the protein molecules. This protein molecules are building the nucleus. This nucleus is right helping for the formation of cell. Cell ki fundamental unit enante nucleus right. Nucleus anedi tayaraithe cell tayarainatte రైట్. యాజ్ యూ నో దట్, ఇంకా నేను డెప్త్ సైన్స్కి వెళ్ళాను, మీకు ఫండమెంటల్ సైన్స్ అంతా తెలుసు రైట్. న్యూక్లియస్ నుంచి సెల్ తయారైంది, సెల్ నుంచి సెల్స్ అన్ని కలిస్తే, కొన్ని సెల్స్ కలిస్తే టిష్యూస్ అవుతాయి, కొన్ని టిష్యూస్ కలిస్తే ఆర్గాన్స్ అవుతాయి, రెండు లేదా అంతకంటే ఆర్గాన్స్ కలిస్తే సిస్టమ్ అవుతుంది, కొన్ని సిస్టమ్స్ కలిస్తే హ్యూమన్ బాడీ తయారవుతుంది. దిస్ వీ కాల్డ్ యాజ్ ఏ ఫండమెంటల్ సైన్స్. ఇక్కడ బయోకెమిస్ట్రీ లేకపోతే హ్యూమన్ బాడీ తయారు కాదు రైట్. ఆటమ్స్ లేకపోతే మాలిక్యూల్స్ లేవు, మాలిక్యూల్స్ లేకపోతే కాంప్లెక్స్ ప్రోటీన్ లేదు, కాంప్లెక్స్ ప్రోటీన్ లేకపోతే న్యూక్లియస్ లేదు, న్యూక్లియస్ లేకపోతే సెల్ లేదు, సెల్ లేకపోతే టిష్యూ లేదు, టిష్యూ లేకపోతే ఆర్గాన్ సిస్టమ్ లాంటి ఏమీ లేవు. అంటే ఇక్కడ నుంచి శురు చేయాలి మనం. దట్ ఈస్ వెరీ ఫండమెంటల్ టు అండర్స్టాండ్ ద లాంగ్వేజ్. క్లియర్? దిస్ వీ కాల్డ్ యాజ్ ఏ బయోకెమిస్ట్రీ. బయోకెమిస్ట్రీ ఈజ్ ఓన్లీ డీల్ విత్ ద స్ట్రక్చర్ ఆఫ్ ఏ ప్రోటీన్, స్ట్రక్చర్ ఆఫ్ ఏ కార్బోహైడ్రేట్, స్ట్రక్చర్ ఆఫ్ ఏ ఫ్యాట్ అండ్ స్ట్రక్చర్ ఆఫ్ ఏ సమ్ chemical reactions. Hydrogen bond, nitrogen bond, oxygen bond, carbon bond, how they are adding, how they are removing, what is the acid, what is the base, how the acid base act, what is the buffer, what is the buffer. So idantha kuda let me go with the biochemistry. Biochemistry ki enter ayin tarvata let me discuss all these topics. Then I just tell you, this is your biochemistry. What is your microbiology? Microbiology. Tell me the microbiology. You know that, right? Microbiology, you know.
but the deals of microbiology. What are the deals of microbiology? What are the deals of microbiology? Deals of microbiology. Anil Rashid Bhargavi. Right? What are the deals of microbiology? Akhil Kumar. What's the deals of microbiology? Let me tell. Chat box lo. Active gundale chat box. What the deals with? Study of microorganism. Tell me. What is microorganism? Microorganism. Microorganism. What is the microorganism? That is the question. Microorganism. Which we call as a microorganism? Which we call as a microorganism? What is organism? What is the organism? And what is the microorganism? Microorganism and organism. What is the difference? Organism ki, microorganism ki majna teda enti. Organism ki, microorganism ki majna teda enti. See, microorganism, right? Size small. Ante. Size is small. Size is small. Right? So we can't see by good, very good. Quotation, superb. Right? We can't see by naked eyes. Can't see. Can't see by the naked eyes. Structurally, they are very small sized. Some of the microorganisms we can't see. But here, the organisms are different. Organisms are different. In the organism, one of the category is a microorganism. There are the five kingdoms. You know that, right? Five kingdoms. So in the five kingdoms, so this microorganism is one of the kingdoms. Right? Here we can discuss about the monoris. Right? Monoris is one of the kingdom. Let me go with the explanation about that. Right? So from the five kingdoms, one of the chapter which we call as a microorganism. So we to concentrate on the microorganism. Let me go with the what are the types of microorganisms. Just give me the example. What are the examples of microorganisms? Just give me the example. What are the categories of microorganisms? Right? See, and one more. Microorganisms may be on the different. That may be these microorganisms are unicellular. These microorganisms are acellular. These microorganisms are multicellular. What is the unicellular microorganism? What we call as unicellular microorganism is which category? A category ni manam unicellular microorganism antam. Example enti? What are the unicellular microorganisms? Example enti? What are the unicellulars? Example enti? Very good. Super Bhargavi, you did the good job. Unicellulars or prokaryotic. Right, unicellulars or prokaryotics. Good. Let me tell example em cheppagalutavu. Examples em cheppagalutavu prokaryotic microorganisms ki example em cheppagalutavu. What are the example you can able to give? What are the prokaryotic example enti? Example enti prokaryotic anagane manaki gurtoche bhoomi meeda puttina first jeevi bacteria. ఫస్ట్ లివింగ్ ఆర్గానిజం ఇన్ ద యూనివర్స్ భూమి మీద పుట్టిన నీళ్లు పుట్టిన తర్వాత పుట్టిన మొదటి జీవి బ్యాక్టీరియా. రైట్? అది యూనిసెల్యులార్. ఆ తర్వాత వైరస్ యూనిసెల్యులార్. ఫంగైలో ఏ ఫంగై అనేది యూనిసెల్యులార్. ఫంగైలో టూ టైప్స్ ఆఫ్ ఫంగైస్ ఉంటాయి. రైట్? సో మనం మైకాలజీ మాట్లాడుకునేటప్పుడు రైట్? స్టడీ ఆఫ్ ఫంగస్ గురించి మాట్లాడుకునేటప్పుడు టూ టైప్స్ ఉంటాయి ఫంగైల. యూనిసెల్యులార్ ఫంగై ఉంటుంది అండ్ మల్టీసెల్యులార్ ఫంగై ఉంటుంది. అంటే ప్రోకారియోటిక్ ఫంగల్ గ్రూప్ ఉంటుంది అండ్ యూకారియోటిక్ ఫంగల్ గ్రూప్ ఉంటుంది. లెట్ మీ టెల్ ఎగ్జాంపుల్ ఆఫ్ రైట్ యూనిసెల్యులార్ ఫంగై ఏంటిది? అది ఎగ్జాంపుల్ అదే అడుగుతాడు. బేస్ క్వశ్చన్స్ ఇవన్నీ బేస్. యూనిసెల్యులార్ ఫంగై ఏంటి? మైక్రోబయాలజీలో మాట్లాడుకున్నప్పుడు విచ్ ఫంగై వి కాల్డ్ యాజ్ ఏ యూనిసెల్యులార్ ఫంగై? రైట్? ఆన్లైన్ నేను టైం ఇస్తున్నా. యూనిసెల్యులార్ ఫంగై గ్రూప్ ఏది? సింపుల్, ఎవరైనా చెప్పగలుగుతారా? రైట్? ఈస్ట్ అన్ని కూడా పుల్కే అన్ని కూడా. రైట్? యూనో ద ఈస్ట్. రైట్?
ఈస్ట్ అన్ని కూడా ఏ సెల్యులార్స్ అమ్మా అంటే యూని సెల్యులార్ ఫంగై. ఆల్ ఈస్ట్ ఆర్ యూని సెల్యులార్ ఫంగై, గుర్తుపెట్టుకోండి. అండ్ మల్టీ సెల్యులార్ ఫంగై ఏంటి, మల్టీ సెల్యులార్ ఫంగై ఏంటి, మల్టీ సెల్యులార్ ఫంగై ఏంటి, మోల్డ్స్, మోల్డ్స్. సో మల్టీ సెల్యులార్ ఫంగై ఏంటంటే మోల్డ్స్. యు నో ద పుట్టగొడుగు మష్రూమ్, మష్రూమ్ రైట్, మష్రూమ్ ఉంది కదా, మష్రూమ్స్, మష్రూమ్స్ అన్ని కూడా రైట్ మల్టీ సెల్యులార్ ఫంగై. మల్టీ సెల్యులార్ అంటే, మల్టీ సెల్యులార్ అంటే ఏమని చెప్తున్నా నేను, యూకారియోటిక్, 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 యూకారియోటిక్ మైక్రో ఆర్గానిజమ్స్ విచ్ వి కాల్ యాస్ ఏ మల్టీ సెల్యులార్. మల్టీ సెల్యులార్ ఏ సెల్యులార్ దగ్గరకు వచ్చేసరికి, వాట్ ఆర్ ద ఎగ్జాంపుల్స్ ఆఫ్ ఏ సెల్యులార్ అంటే సెల్సే ఉండని, లేకపోతే సెల్ అనే స్ట్రక్చర్ కంప్లీట్ గా ఉండదు రైట్. దట్ సెల్ అనే స్ట్రక్చర్ ఉండకుండా ఉండేది రైట్ అమీబియోసిస్ రైట్. అమీబియోసిస్, అమీబియోసిస్ అనేది ఒక పర్టికులర్ సెల్ అని చెప్పలేము, బికాస్ ఆఫ్ ఇట్ కెన్ బి చేంజ్ ద స్ట్రక్చర్డ్, ఆ స్ట్రక్చర్ ని చేంజ్ చేస్తూ ఉంటుంది. దట్ కాల్డ్ యాస్ ఏ సెల్యులార్, ఏ సెల్యులార్. సో అమీబియోసిస్ స్ట్రక్చర్ కి వెళ్ళేటప్పుడు ఏసియాసిస్, ఏ సెల్యులార్ కేటగిరీస్ కి వెళ్తాము. అది కాకుండా సమ్ ఆఫ్ ది బ్యాక్టీరియల్ గ్రూప్ ఏ సెల్యులార్ ఉంటుంది, సమ్ ఆఫ్ ది వైరల్ గ్రూప్ కూడా ఏ సెల్యులార్ ఉంటుంది. యూ జస్ట్ రిమెంబర్ ఏ సెల్యులార్ అంటే ఏంటి, దెర్ ఇస్ ఏ ఆబ్సెంట్, ఆబ్సెంట్, ఆబ్సెంట్ ఆఫ్, ఆబ్సెంట్ ఆఫ్, ఇందాక చెప్పాను కదా డిఎన్ఏ అండ్ ఆర్ఎన్ఏ స్ట్రక్చర్, డిఎన్ఏ అండ్ ఆర్ఎన్ఏ స్ట్రక్చర్ ఆబ్సెంట్ అయి ఉంటుంది, డిఎన్ఏ ఆర్ఎన్ఏ స్ట్రక్చర్ ఆబ్సెంట్ అయి ఉంటుంది, వాటిని మనము ఏ సెల్యులార్ ఆర్గానిజమ్స్ అనొచ్చు, ఏ సెల్యులార్ ఆర్గానిజమ్స్. సో కేటగరైజ్ చేసేటప్పుడు మనకి యూనిసెల్యులార్, ఏ సెల్యులార్, మల్టీ సెల్యులార్ అని మైక్రో ఆర్గానిజమ్స్ ని క్లాసిఫై చేస్తాం. ఇది కాకుండా సింపుల్ గా మైక్రో ఆర్గానిజమ్స్ ని క్లాసిఫై చేయండి, సింపుల్ క్లాసిఫికేషన్. ఇదంతా నేను సెల్యులార్ క్లాసిఫికేషన్ చెప్పిన సింపుల్ క్లాసిఫికేషన్. వాట్ ఆర్ ద ఎగ్జాంపుల్స్ ఆఫ్ రైట్, సో మైక్రో ఆర్గానిజమ్స్ చెప్పండి. మైక్రో ఆర్గానిజమ్స్ ఏంటండి, ఇప్పుడు కామన్ గ్రూప్ చెప్పేయచ్చు మీరు, ఆర్గానిజమ్స్ ఏంటండి, ఏంటండి, వాటి గురించి సింపుల్ డిస్క్రిప్షన్ చేద్దాం, సింపుల్ డిస్క్రిప్షన్ చేద్దాం రైట్. ఏంటండి, ఏంటండి, ఫస్ట్ ఆర్గానిజం ఏందమ్మా అంటే బ్యాక్టీరియా, బ్యాక్టీరియా. ఇది కంపల్సరీ యూనిసెల్యులారే, యూనిసెల్యులారే, సింగిల్ సెల్లే ఇది, కంపల్సరీ ఎప్పటికీ సింగిల్ సెల్లే, సింగిల్ సెల్ లో ఉండే సింగిల్ సెల్ ఆర్గానిజం. సింగిల్ సెల్ ఆర్గానిజం ఏదైనా ఉంది అంటే మొదటగా పుట్టింది కూడా బ్యాక్టీరియా. ఇంకా ఇంకా ఇంకేంది మైక్రో ఆర్గానిజం ల సెక్స్. నెక్స్ట్ వైరస్, వైరస్, వైరస్ స్పెషాలిటీ ఏంటి, వైరస్ యూనిసెల్యులారే అంటే సింగిల్ సెల్లే, బట్ దీంట్లో ఒక స్పెషాలిటీ ఉంది బ్యాక్టీరియాకి రైట్. బ్యాక్టీరియా కంటే కూడా వన్ స్పెషాలిటీ ఉంది రైట్. వైరస్ ఈస్ హ్యావింగ్ వన్ ఎడిషనల్ క్వాలిటీ, వన్ ఎడిషనల్ క్యారెక్టర్, వన్ ఎడిషనల్ స్ట్రక్చర్. వాట్ ఈస్ దట్ రైట్ కంపేర్డ్ విత్ ద బ్యాక్టీరియా. బ్యాక్టీరియా యూనిసెల్యులారే, వైరస్ కూడా యూనిసెల్యులారే, బట్ రెండింటి మధ్యన ఒక తేడా ఉంది. ఏంటిది, లెట్ మీ టెల్, లెట్ మీ టెల్ రైట్. ఆబ్లిగేట్ పారాసైట్, ఓకే, ఆబ్లిగేట్ పారాసైట్ ఐ కెన్ యాక్సెప్ట్. వాట్ ఇట్ స్ప్రెడ్ అవుతుంది, బ్యాక్టీరియా కూడా స్ప్రెడ్ అవుతుంది రాకేష్, బ్యాక్టీరియా కూడా స్ప్రెడ్ అవుతుంది. ఆబ్లిగేట్ పారాసైట్, ఓకే, వాట్ ఎగ్జాక్ట్లీ ద ఆబ్లిగేట్ పారాసైట్ అనేది మీకు తొందరగా చెప్తాను నేను రైట్. జస్ట్ హోల్ ద భార్గవి, ఆబ్లిగేట్ పారాసైట్ ఐ జస్ట్ టెల్ యూ రైట్. దెన్ వాట్ ఎగ్జాక్ట్లీ, వాట్ అదర్, అదర్ వన్ స్పెషల్ క్యారెక్టర్ స్ట్రక్చర్ లో ఒకటి చెప్పొచ్చు మనం. స్ట్రక్చరల్ గా వైరస్ కి మాత్రమే గుడ్ భార్గవి, యూ డిడ్ ద సూపర్ జాబ్. సో వైరస్ కి ఉండే స్పెషల్ క్యారెక్టర్ ఏంటమ్మా అంటే దట్ వైరస్ ఈస్ హ్యావింగ్ ఐదర్ ద డిఎన్ఏ ఆర్ ఐదర్ ద ఆర్ఎన్ఏ, ఏదో ఒక్క న్యూక్లియోటైడ్ స్ట్రక్చర్ మాత్రమే ఉంటుంది. ఎనీ వన్ న్యూక్లియోటైడ్ స్ట్రక్చర్ దట్ దట్ మే బి ద డబల్ బాండ్ న్యూక్లియోటిక్ యాసిడ్ ఆర్ రైట్ రైబో న్యూక్లియోటిక్ యాసిడ్. దట్ ఈస్ ఏ హియర్ డిఆక్సీ రైబో న్యూక్లియిక్ యాసిడ్ ఆర్ దెర్ ఇస్ ఏ ఆర్ఎన్ఏ స్ట్రక్చర్, ఆర్ఎన్ఏ స్ట్రక్చర్ దట్ మే బి ద రైబో న్యూక్లియిక్ యాసిడ్ ఆర్ డిఆక్సీరైబోన్యూక్లిక్ యాసిడ్, విచ్ ఈస్ ద డేంజర్ టైప్ ఆఫ్ వైరస్. మీరన్నిట్లో ఆర్ఎన్ఏ లేదా డిఎన్ఏ ఏదో ఒకటే ఉంటుంది రైట్, రైట్, ఏదో ఒకటే ఉంటుంది రైట్, ఒక దాని నుండి ఒకటి పెరుగుతుంది, అలా కాదు రైట్. ఇంకా ఏది డేంజరస్, ఆర్ఎన్ఏనా డిఎన్ఏనా రైట్, డేంజరస్ కేటగిరీ ఏంటమ్మా అంటే దట్ కెన్ బి ద ఆర్ఎన్ఏ ఫ్యామిలీ, ఆర్ఎన్ఏ ఫ్యామిలీ. ఆర్ఎన్ఏ లో కూడా ఏ ఫ్యామిలీ, రెట్రో ఆర్ఎన్ఏ, రెట్రో, రెట్రో వట్టి ఆర్ఎన్ఏ కాదు, రెట్రో ఆర్ఎన్ఏ ఫ్యామిలీ, రెట్రో ఆర్ఎన్ఏ ఫ్యామిలీ, రెట్రో ఆర్ఎన్ఏ ఫ్యామిలీ. దీంట్లో ఎగ్జాంపుల్ గా మనం మాట్లాడుకున్నప్పుడు ఎస్ఎస్ బాండ్,
సింగిల్ స్టాండర్డ్ ఆర్ఎన్ఏ అంటాము, ఎస్ఎస్ఆర్ఎన్ఏ. దేనికి ఉంటుంది ఎస్ఎస్ఆర్ఎన్ఏ? ఈ మధ్య కాలంలోనే ఎస్ఎస్ఆర్ఎన్ఏ వచ్చింది. ఏందమ్మా అది? కరోనా, రైట్? COVID-19 కరోనా వైరస్. కరోనా ఫ్యామిలీ మొత్తం కూడా, కరోనా సెకండ్ ఫ్యామిలీ ఇది మనకు వచ్చింది. COVID-19 అనేది కరోనాలో సెకండ్ వేరియంట్, యాజ్ యు నో దాట్. సో దాంట్లో ఉండేది ఏంది? ఎస్ఎన్ఏ, ఎస్ఎస్ఆర్ఎన్ఏ, సింగిల్ స్టాండర్డ్ ఆర్ఎన్ఏ ఉంటుంది. దట్ సింగిల్ స్టాండర్డ్ ఆర్ఎన్ఏ ఫ్యామిలీ కాల్డ్ ఏ రెట్రో ఫ్యామిలీ. అది కాకుండా ఇంకేముంది? ఆర్ఎన్ఏ రెట్రో ఫ్యామిలీకి చెందిన ఇంకొక వైరస్ పేరేంటి? హెచ్ఐవి వైరస్, హ్యూమన్ ఇమ్యూనో వైరస్. ఇది కూడా ఎస్ఎస్ ఫ్యామిలీ, రైట్? దిస్ వీ కాల్డ్ ఏ ఆర్ఎన్ఏ గ్రూప్ ఆఫ్ రెట్రో ఫ్యామిలీ. ఇంకా మనం రైట్ మైక్రోబయాలజీ చెప్పుకునేటప్పుడు లోపల వాట్ ఆర్ ద ఫ్యామిలీస్ విచ్ ఆర్ అసోసియేటెడ్ విత్ ద రైట్ క్లినికల్ మైక్రోబయాలజీ అనేది వి జస్ట్ డిస్కస్ ఏ మైక్రో ఆర్గానిజం క్లినికల్ మైక్రోబయాలజీతో బాగా లింక్ అయి ఉంది, ఏ మైక్రో ఆర్గానిజం అనేది హ్యూమన్ బాడీకి హార్మ్ చేస్తుంది, దాని మీద క్వశ్చన్స్ అడుగుతారు. బికాస్ ఆఫ్ వాట్ ఎవర్ రైట్ ఆర్టిఫిసిఆర్ వీఆర్ డూయింగ్ ఇఫ్ యూఆర్ డూయింగ్ ద ఆర్టిఫిసిఆర్ రైట్ సో రివర్స్ రైట్ ట్రాన్స్క్రిప్ట్ ఇఫ్ యూఆర్ డూయింగ్ రైట్ రివర్స్ ట్రాన్స్క్రిప్ట్ ఆఫ్ పాలిమరేజ్ చైన్ రియాక్షన్ ఇఫ్ యూఆర్ డూయింగ్. సో రివర్స్ ట్రాన్స్క్రిప్ట్ ఆఫ్ పాలిమరేజ్ చైన్ రియాక్షన్ నీకు అర్థం కావాలంటే అసలు ఎస్ఎస్ ఆర్ఎన్ఏ గురించి అర్థం అవ్వాలి. అంటే ఏంటి అసలు ఈ రెట్రో ఆర్ఎన్ఏ లేదా ఎస్ఎస్ ఆర్ఎన్ఏ గురించి అర్థమైతేనే నీకు రైట్ రివర్స్ ట్రాన్స్క్రిప్ట్ పాలిమరేజ్ చైన్ ఆర్టిపిసిఆర్ చైన్ రియాక్షన్ అర్థం అవుతుంది రైట్. ఇఫ్ యు ఆర్ నాట్ అండర్స్టాండింగ్ ద బేస్ ని నువ్వు అర్థం చేసుకోలేదనుకో ఆర్టిపిసిఆర్ నీకు ఎప్పటికీ అర్థం కాదు. ఆర్టిపిసిఆర్ పాలిమరేజ్ చైన్ రియాక్షన్ నీకు ఎప్పటికో అర్థం కాదు. నీకు పాలిమరేజ్ చైన్ రియాక్షన్ అర్థం కావాలి అంటే ఎస్ఎస్ ఆర్ఎన్ఏ క్యారెక్టర్ తెలియాలి నీకు. వాట్ ఎగ్జాక్ట్లీ ద ఎస్ఎస్ ఆర్ఎన్ఏ అండ్ రివర్స్ ట్రాన్స్క్రిప్ట్ అనేది ఎలా చేస్తాము, అది నీకు అర్థం కావాలి. అర్థం కావాలంటే ఏంటి? కొంచెం నీకు జెనెటికల్ నాలెడ్జ్ ఉండాలి. జెనెటికల్ నాలెడ్జ్ అంటే ఏంటి? ఈ బాండ్ ఉంది కదా రైట్, సో దేంతో ఏది బాండ్ అవుతుంది, మళ్ళీ డెప్త్ లో పోయేటప్పుడు నేను చెప్తాను రైట్. సో అడినైట్ తో ఏది బాండ్ అవుతుంది రైట, గ్లూటామిన్ తో ఏది బాండ్ అవుతుంది, యురాసిల్ తో ఏది బాండ్ అవుతుంది, ఇది నేను తర్వాత డెప్త్ లో పోయేటప్పుడు చెప్తా. అప్పుడు ఆర్టిపిసిఆర్ చైన్ రియాక్షన్ గురించి తెలుసుకుందాం. లెట్ వి గో ద నెక్స్ట్ లెవెల్స్, అది లోపల పోయేటప్పుడు. సో బ్యాక్టీరియా రాసిన, వైరస్ రాసిన, ఇంకో మైక్రో ఆర్గానిజం ఏంది? ఫంగై. ఫంగై గురించి ఇందాక మీకు చెప్పినా నేను. ఏం చెప్పినా? ఈస్ట్ ఉంటుంది. ఈస్ట్ ఇస్ వన్ ఆఫ్ ది రైట్ యూనిసెల్యులార్ ఫంగై రైట్. నైట్ కే పెరిగిపోతుంది ఈస్ట్. ఈస్ట్ యొక్క గ్రోత్ అనేది చాలా స్పీడ్ గా ఉంటుంది మౌల్డ్ తో కంపేర్ చేస్తే. మోల్డ్ తో కంపేర్ చేస్తే ఈస్ట్ యొక్క గ్రోత్ స్పీడ్ గా ఉంటుంది. ఈస్ట్ ఈస్ అ హై గ్రోతింగ్ ఫంగై. స్పీడ్ గా గ్రోత్ అయ్యేది ఏదైనా ఉందా అంటే ఈస్ట్ రైట్. బ్రెడ్ పైన బూజ్ పట్టింది. దిస్ బూజ్ వి కాల్డ్ యాజ్ ఈస్ట్ రైట్. పెరుగులో లాక్టోబాసిల్లస్ వల్ల పెరుగులో కూడా మనము యూ కెన్ ఏబుల్ టు యాడ్ అప్ రైట్ ఈస్ట్ గ్రోత్ ఎట్లా అనేది లోపల వి కెన్ డిస్కస్ అబౌట్ దాట్ రైట్. ఆ తర్వాత మోల్డ్స్ గురించి ఇందాక నేను చెప్పిన రైట్. మోల్డ్స్ అనేది మల్టీ సెల్యులర్. మష్రూమ్ ఈస్ వన్ ఆఫ్ ది ఎగ్జాంపుల్ ఆఫ్ ది మోల్డ్స్. వీక్ వీ కోడ్ యాజ్ ఏ యూ క్యారియోటిక్. ఇవి కాకుండా ఇంకా నా గ్యాప్ లేదు ఇక్కడ రైట్. మిగతా వాటి గురించి కూడా డిస్కస్ చేద్దాము. ప్రోటోజోవా రైట్. ప్రోటోజోవాల మనము రెండు విధాలుగా చెప్పుకోవచ్చు. ప్రోటోజోవన్ కి స్ట్రక్చరల్లీ విజిబుల్ ఇది. మైక్రో ఆర్గానిజమ్స్ ఆఫ్ ప్రోటోజోవల్. ఫంగై విజిబుల్, బ్యాక్టీరియా నాట్ విజిబుల్ బై ద నాకెడ్ ఐ, వైరస్ నాట్ విజిబుల్ ఈవెన్ ద లైట్ మైక్రోస్కోప్ తో కూడా చూడలేని స్ట్రక్చర్ ఏంటి? వైరస్ ని కంపల్సరీ ఎలక్ట్రానిక్ మైక్రోస్కోప్ తోని చూడాలి రైట్. యు నో ద డిఫరెంట్ ఆఫ్ లైట్ మైక్రోస్కోప్ అండ్ ఎలక్ట్రానిక్ మైక్రోస్కోప్. ఎనీ వన్ టెల్ మీ వాట్ ఈస్ ద లైట్ మైక్రోస్కోప్, వాట్ ఈస్ ఎలక్ట్రానిక్ మైక్రోస్కోప్? ఇవన్నీ బేసే. నేను మీకు మైక్రోబయాలజీలో నెక్స్ట్ లెవెల్ కి తీసుకెళ్తా. మైక్రోస్కోప్ హూ ఇస్ ద ఫాదర్ ఆఫ్ మైక్రోస్కోప్ చెప్పండి. మైక్రోస్కోప్ ని ఎవరిని మనం ఫాదర్ ఆఫ్ మైక్రోస్కోప్ అని చెప్తాం? ఫాదర్ ఆఫ్ మైక్రోస్కోప్ ఎవరు? హూ ఇస్ ద ఫాదర్ ఆఫ్ మైక్రోస్కోప్? ఫాదర్ ఆఫ్ మైక్రోస్కోప్ గురించి అడుగుతున్నా నేను. ఫస్ట్ మైక్రోస్కోప్ ఇతనే తయారు చేశాడు. వాట్ ఈస్ ద ఫస్ట్ మైక్రోస్కోప్? అసలు ఫస్ట్ మైక్రోస్కోప్ పేరేంది?
What is the first microscope? What we call as wrong. Robert Koch kadu. రాబర్ట్ కోచ్ కాదు, భార్గవి. రాబర్ట్ కోచ్ ఇస్ ఏ ఫాదర్ ఆఫ్ బ్యాక్టీరియాలజీ, చెప్తా. అతను ఆ పెద్ద మనిషి చేసిన అద్భుతాలు ఏందో చెప్తా. రాబర్ట్ కోచ్ ఇస్ ఏ ఫాదర్ ఆఫ్ బ్యాక్టీరియాలజీ. వెరీ గుడ్ భార్గవి, యూ డిడ్ గుడ్ జాబ్, రైట్. ఆంటోన్ వాన్ లివెన్హాక్, ఫాదర్ ఆఫ్ మైక్రోస్కోప్ ఎవరంటే, దట్ కాల్డ్ యాజ్ ఏ ఆంటోన్, రైట్. ఆంటోన్ వాన్, రైట్. లివెన్హాక్ ఇస్ ద ఫాదర్ ఆఫ్ మైక్రోస్కోప్. ఫాదర్ ఆఫ్ మైక్రోస్కోప్ అంటాడు. అసలు కాంపిటేటివ్ లా వాట్ వీ డిడ్ ద మిస్టేక్ అంటే, క్వశ్చన్ కన్ఫ్యూజ్ చేసి పడేస్తుంది, రైట్. రాకేష్ అదే చెప్తున్నా, క్వశ్చన్ కన్ఫ్యూజ్ చేసి పడేస్తుంది. ఫాదర్ ఆఫ్ మైక్రోస్కోప్, సేమ్ క్వశ్చన్ రాస్తున్నా చూడు, ఫాదర్ ఆఫ్ మైక్రోబయాలజీ. ఇగో ఈ రెండింటి మధ్యన డిఫరెంట్. ఫాదర్ ఆఫ్ మైక్రోబయాలజీ ఎవడు? ఫాదర్ ఆఫ్ మైక్రోబయాలజీ ఎవడమ్మా అంటే, లూయిస్ పాశ్చర్ ని మనము ఫాదర్ ఆఫ్ మైక్రోబయాలజీ అంటాము. ఫాదర్ ఆఫ్ మైక్రోస్కోప్ ఎవరమ్మా అంటే, ఆంటోన్ వాన్ లివెన్హాక్. హుక్కు చూసింది స్కోప్ రైట్. బోరును ఏడిసింది పాశ్చర్, రైట్. బయాలజీ ఈజ్ ఈక్వల్ పాశ్చర్. లూయిస్ పాశ్చర్ దట్ కాల్డ్ యాజ్ ఏ బయాలజీ, మైక్రోబయాలజీ. ఫాదర్ ఆఫ్ మైక్రోబయాలజీ కూడ లూయిస్ పాశ్చర్. ఫాదర్ ఆఫ్ మైక్రోస్కోప్ కూడా ఆంటోన్ వాన్ లివెన్హాక్, రైట్. మైక్రోస్కోప్ లలో అతను కనిపెట్టిన మైక్రోస్కోప్ పేరేంది? విచ్ మైక్రోస్కోప్ ద మైక్రోస్కోప్ ఈస్ ఇన్వైటెడ్ బై ద ఆంటోన్ వాన్ లివెన్హాక్? సింపుల్ మైక్రోస్కోప్. ఇక్కడ రాద్దాం ఏంటంటే, సింపుల్ మైక్రోస్కోప్ ఎవరు కనిపెట్టాడు? సింపుల్ మైక్రోస్కోప్ ఎవరు కనిపెట్టాడు? దట్ వి కాల్ యాజ్ ఆంటోనియో, రైట్. ఆంటోన్ లియోన్ హుక్, రైట్. ఆ తర్వాత కాంపౌండ్ మైక్రోస్కోప్ ని ఎవరు కనిపెట్టారు? రాబర్ట్ హుక్ కాంపౌండ్ మైక్రోస్కోప్ ని కనుక్కున్నాడు. అతన్ని ఫాదర్ ఆఫ్ సైటాలజీ అంటాము. రాబర్ట్ హుక్ కనిపెట్టింది కాంపౌండ్ మైక్రోస్కోప్, అతన్ని ఫాదర్ ఆఫ్ సైటాలజీ అంటాము. ఆ తర్వాత నెక్స్ట్ ఎలక్ట్రానిక్ మైక్రోస్కోప్ ఇక తర్వాత వచ్చింది. ఎలక్ట్రానిక్ మైక్రోస్కోప్ ఎవరు కనిపెట్టాడు? హూ ఇస్ ద ఫాదర్ ఆఫ్ ఎలక్ట్రానిక్ మైక్రోస్కోప్? రైట్. దట్ ఇస్ కాల్డ్ యాజ్ రుస్కా అండ్ నల్ రైట్. రుస్కా ఇస్ ద ఫాదర్ ఆఫ్ ఎలక్ట్రానిక్ మైక్రోస్కోప్. ఇప్పుడు నాకు చెప్పండి, వాట్ ఈస్ లైట్ మైక్రోస్కోప్? లైట్ మైక్రోస్కోప్ అంటే ఏంటి? వాట్ ఈస్ ద డిఫరెంట్ ఆఫ్ లైట్ మైక్రోస్కోప్ అండ్ వాట్ ఈస్ ద ఎలక్ట్రానిక్ మైక్రోస్కోప్? ఈ రెండింటి మధ్యన డిఫరెంట్ ఏంటి? ఎలక్ట్రానిక్ మైక్రోస్కోప్ ఈ రెండింటి మధ్యన డిఫరెంట్ ఏంటి? ఇఫ్ యూ హావ్ టు గో విత్ ద టూ మైక్రోస్కోప్స్, ఒకటి లైట్ మైక్రోస్కోప్, ఇంకొకటి ఎలక్ట్రానిక్ మైక్రోస్కోప్, వాట్ ఈస్ ద డిఫరెంట్ ఏంటి? రైట్, ఎలక్ట్రానిక్ మైక్రోస్కోప్ కి లైట్ మైక్రోస్కోప్ కి మధ్యన డిఫరెంట్ ఏంటి? ఇఫ్ యూ హావ్ టు విజువలైజింగ్ అబౌట్ ద టూ మైక్రోస్కోప్స్ చెప్పండి. రైట్. సో ఇక్కడ చూడండి, లైట్ మైక్రోస్కోప్ అంటే మనము స్టెయినర్ ని యూజ్ చేసి జస్ట్ సైజ్ ని మాత్రమే చెక్ చేస్తాము, షేప్ ని మాత్రం డిటెక్ట్ చేస్తాము. అది కూడా లార్జ్ సైజ్ మైక్రో ఆర్గానిజం. ఒక లార్జ్ సైజ్ మైక్రో ఆర్గానిజం అంటే ఎగ్జాంపుల్ ఏంటంటే బ్యాక్టీరియా, రైట్. మార్ఫాలజీని స్టడీ చేయాలి. యూ నో ద మార్ఫాలజీ ఆఫ్ ఏ బ్యాక్టీరియా. బ్యాక్టీరియా మార్ఫాలజీలో సైజ్ అండ్ షేప్ తెలుస్తుంది మనకి. సైజ్ అండ్ షేప్ గురించి తెలుసుకోవడాన్ని బ్యాక్టీరియల్ మార్ఫాలజీ అంటాము. ఇఫ్ యూ హావ్ టు గో విత్ ద బ్యాక్టీరియల్ మార్ఫాలజీ మీద కనుక కాన్సన్ట్రేట్ చేసినట్టయితే, దాంట్లో మనకి ఏం తెలుస్తుంది అంటే, లైట్ మైక్రోస్కోప్ ఎనఫ్. ఎందుకంటే లైట్ డైరెక్ట్ గా స్టెయినర్ మీద పడ్డప్పుడు, మనం ఆల్రెడీ దాని కలర్ కోట్ వేసి పెట్టాము, రైట్. స్టెయినర్ మీద పడంగానే దాని సైజ్ ఏంది, దాని షేప్ ఏంది అనేది వీ కెన్ ఏబుల్ టు క్యాలిక్యులేట్. ఎందుకంటే మైక్రాన్ లో ఉంటుంది అది, రైట్. మైక్రాన్ లో ఉంటుంది బ్యాక్టీరియా సైజ్. ఎప్పుడైనా దేంట్లో ఉంటుంది? మైక్రాన్. యావరేజ్ గా 0.4 మైక్రాన్ నుంచి 1.5 మైక్రాన్ దాని యొక్క యావరేజ్ లెంత్. కాబట్టి మనకు కనిపిస్తుంది లైట్ మైక్రోస్కోప్ లా. ఓన్లీ లైట్ ఈస్ ఫోకస్ ఆన్ ద
పర్టికులర్ ఆర్గానిజం కూడా అది లైట్ మైక్రోస్కోప్. బట్ ఇది లైట్ మైక్రోస్కోప్, లైట్ ఈజ్ ఏ వేవ్. బట్ ఇక్కడ ఇంకో మైక్రోస్కోప్ ఉంటుంది, ఎలక్ట్రానిక్ మైక్రోస్కోప్. ఇది ఏందమ్మా అంటే నానో సైజ్, నానో నానో దట్ కూడా రైట్ నానో మైక్రాన్ అంటారు. నానో మైక్రాన్, నానో నానో మైక్రాన్ దేని సైజ్? నానో మైక్రాన్ ఇస్ ఏ సైజ్ ఆఫ్ ఏ మైక్రో ఆర్గానిజం? వైరస్. వైరస్ యొక్క సైజ్, వైరస్ యొక్క సైజ్ నానో మైక్రో, నానో మైక్రాన్ లో ఉంటుంది వైరస్ యొక్క సైజ్. వైరస్ యొక్క సైజ్ 0.2 నానో మైక్రాన్, మైక్రాన్ కాదు 0.2 నానో మైక్రాన్, మాక్సిమం అది 2 మైక్రాన్ వరకు చూసుకున్నట్టయితే 0.2 నానో మైక్రాన్ లో ఉంటుంది. అప్పుడు ఏం చేస్తాం మనము, ఎలక్ట్రానిక్ మైక్రోస్కోప్ అనేది ఎలా పనిచేస్తుంది అంటే వేవ్, వేవ్ లెంత్, వేవ్ లెంత్ ఆఫ్ లైట్, లైట్ కి ఒక వేవ్ లెంత్, అంటే వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్, వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్, ఎలక్ట్రాన్ యొక్క వేవ్ లెంత్ ని ఆ స్ట్రక్చర్ లోకి దించిన తర్వాత ఆ స్ట్రక్చర్ షేప్ బయటకు వస్తుంది. ఇన్ఫ్రారెడ్ టైప్, ఇన్ఫ్రారెడ్ టైప్ వేవ్ లెంత్ అనేది స్ట్రక్చర్ లోకి దిగిన తర్వాతనే ఆ స్ట్రక్చర్ అనేది బయటకు వస్తుంది. అంటే లోపల ఇంజెక్ట్ చేసావు లైట్, పైకి పైపైన టార్చ్ లైట్ వేయట్లేదు, లోపల వేవ్ లెంత్ ని పంపించిన తర్వాత లోపల వేవ్ లెంత్ పోతే లోపల నుంచి లైట్ బయటకు వస్తుంది. దట్ వి కాల్డ్ యాజ్ ఏ డిఫరెంట్ నానో మైక్రాన్. నానో మైక్రాన్ ఉండేది వైరస్ కి, దాంట్లో వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్స్ ని పంపిస్తే అది ఎలక్ట్రానిక్ మైక్రోస్కోప్ అవుతుంది. దట్ ద డిఫరెంట్ ఆఫ్ ది లైట్ మైక్రోస్కోప్ అండ్ ఎలక్ట్రానిక్ మైక్రోస్కోప్. కాంపిటేటివ్ ఎగ్జామ్స్ లో అడిగే క్వశ్చన్స్ ఇలాగనే ఉంటాయి. యూ జస్ట్ అండర్స్టాండ్, రైట్ డౌన్ ద క్వశ్చన్, రైట్ డౌన్ ద క్వశ్చన్, క్వశ్చన్ రైట్ డౌన్ చేసుకోండి, క్వశ్చన్ రాసుకోండి. యూ జస్ట్ రైట్ డౌన్ ద క్వశ్చన్, క్వశ్చన్ రైట్. సో ఏ మైక్రోస్కోప్ వర్క్ ఏ ప్రిన్సిపల్ ఆఫ్, ఏ మైక్రోస్కోప్ వర్క్ ఏ ప్రిన్సిపల్ ఆఫ్, ఏ ప్రిన్సిపల్ ఆఫ్ వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్, వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్ ఏ మైక్రోస్కోప్ వర్క్ విత్ ఏ ప్రిన్సిపల్ ఆఫ్ వేవ్ లెంత్ ఆఫ్ మైక్రాన్, వేవ్ లెంత్ ఆఫ్ మైక్రాన్. ఎగ్జాంపుల్ ఆప్షన్ సార్, ఆప్షన్ ఏ సింపుల్ మైక్రోస్కోప్, ఆప్షన్ బి లైట్ మైక్రోస్కోప్, ఆప్షన్ సి ఎలక్ట్రానిక్ మైక్రోస్కోప్, ఆప్షన్ డి క్యాప్సూల్ మైక్రోస్కోప్. క్యాప్సూల్ అన్నా కాంపౌండ్ అన్నా సేమ్ అండి, క్యాప్సూల్ మైక్రోస్కోప్, క్యాప్సూల్ మైక్రోస్కోప్. వాట్ ఇస్ ద ఆన్సర్ చెప్పండి, నేను చెప్పిన క్వశ్చన్కి ఆన్సర్ ఏంటి? క్వశ్చన్ అయితే రాసుకున్నారు కదా రైటా. సో ఏ మైక్రోస్కోప్ వర్క్ విత్ ద ప్రిన్సిపల్ ఆఫ్ వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్, మైక్రోస్కోప్ వర్క్ విత్ ద ప్రిన్సిపల్ ఆఫ్ వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్, వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్ ఇస్ ఏ ప్రిన్సిపల్ టు వర్క్ ఏ మైక్రోస్కోప్ ఏంటి రైట్? ఆప్షన్ ఏ బిసిడి రైట్. వాట్ ఇస్ ద ఆన్సర్? ఫస్ట్ది ఏమో సింపుల్ మైక్రోస్కోప్, తర్వాత ఏమని చెప్పినా, సెకండ్ వన్ లైట్ మైక్రోస్కోప్, థర్డ్ వన్ ఏమో ఎలక్ట్రానిక్ మైక్రోస్కోప్, ఫోర్త్ వన్ ఏమో క్యాప్సూల్ మైక్రోస్కోప్. ఇలా అడుగుతాడు క్వశ్చన్స్ ని, ఇలా కాంప్లెక్స్ చేసి అడుగుతాడు రైట్. ఇంకో క్వశ్చన్ రాసుకోండి. స్టైనర్ మైక్రో ఆర్గానిజమ్స్ ఓ కాదు తప్పు రైట్ నరేందర్ రాంగ్ సి ఇస్ ద రైట్ ఆన్సర్ క్వశ్చన్ ఏంటంటే స్టైనర్ మైక్రో ఆర్గానిజం స్ట్రక్చరల్లీ లార్జ్ స్టైనర్ మైక్రో ఆర్గానిజం స్ట్రక్చరల్లీ లార్జ్ సీన్ ఇన్ క్వశ్చన్ మార్క్. ఆప్షన్స్ అయితే సేమ్
సింపుల్ మైక్రోస్కోప్, లైట్ మైక్రోస్కోప్, ఎలక్ట్రానిక్ మైక్రోస్కోప్, కాంపౌండ్ మైక్రోస్కోప్. కాంపౌండ్ మైక్రోస్కోప్. ఆప్షన్స్ సేమ్, ఆన్సర్ చెప్పండి. ఆప్షన్స్ సేమ్, ఆప్షన్స్ సేమ్, ఆన్సర్ చెప్పండి. ఆప్షన్స్ ఆర్ సేమ్. టెల్ మీ ద ఆన్సర్, టెల్ మీ ద ఆన్సర్. సో ఆన్సర్, వెరీ గుడ్, వెరీ గుడ్, సూపర్. నో భార్గవి, ఎస్, సింపుల్ మైక్రోస్కోప్ అనేది ఒకప్పుడు ఓన్లీ లెన్స్ పైన చూశారు, లెన్స్ పైన చూశారు. స్టెయినర్ ఎప్పుడైనా కానీ, స్టెయినర్ అంటే దట్ ఓన్లీ ద లైట్ మైక్రోస్కోప్. స్టెయినర్ అనేది లైట్ మైక్రోస్కోప్ అంట. స్టెయినర్ అనేది లైట్ మైక్రోస్కోప్, రైట్? సింపుల్ మైక్రోస్కోప్ కి స్టెయినర్ చేయరు. స్టెయినర్ యూ నో దట్ డై, డై, డై అప్లై చేసినామంటే లైట్ మైక్రోస్కోప్ ఇస్ ద రైట్ ఆన్సర్. డై అప్లై చేసినప్పుడు లైట్ మైక్రోస్కోప్ ఇస్ ద రైట్ ఆన్సర్. లైట్ మైక్రోస్కోప్ ఇన్ ద లైట్ ఆన్సర్, రైట్ ఆన్సర్. సింపుల్ మైక్రోస్కోప్ ఏందమ్మా అంటే ఓన్లీ ద స్ట్రక్చర్ ఆఫ్ బయాప్సిస్. బయాప్సిస్ స్ట్రక్చర్ అన్నిటిని సింపుల్ మైక్రోస్కోప్ లో చూడొచ్చు. బయాప్సి స్ట్రక్చర్, బయాప్సి స్ట్రక్చర్ అంటే మన బాడీలో అతి స్మాలెస్ట్ సెల్ ఏంటి? ద హ్యూమన్ బాడీలో స్మాలెస్ట్ సెల్ ఏంటి? స్పర్మ్. హ్యూమన్ బాడీలో స్మాలెస్ట్ సెల్ ఏంటి? స్పర్మ్. స్పర్మ్ ని మనము, స్పర్మ్ యొక్క కౌంట్ ని, స్పర్మ్ ని మనము సింపుల్ మైక్రోస్కోప్ లో కూడా కౌంట్ చేయొచ్చు. అయితే దానికి స్ట్రెయినర్ అవసరం లేదు. స్పర్మ్ ఉంది కదా, స్మాల్ సైజ్, స్మాల్ సైజ్ సెల్ ఆఫ్ ది హ్యూమన్ బాడీ కాల్డ్ యాజ్ ఎ స్పర్మ్. స్పర్మ్ ని మనం సింపుల్ మైక్రోస్కోప్ లో చూడొచ్చు. ఓకే, ద టైమ్ ఇస్ ఓవర్, టైమ్ ఇస్ ఓవర్. సో దిస్ ఈస్ అబౌట్ ద డిస్కషన్ ఆఫ్ ది మైక్రోబయాలజీ. నెక్స్ట్ సెషన్ లో మీకు నేను వాట్ ఈస్ ద పెథాలజీ అని ఇంట్రొడక్షన్ చెప్తాను. నెక్స్ట్ క్లాస్ లో పెథాలజీ ఇంట్రొడక్షన్ చెప్పిన తర్వాత వాట్ ఆర్ ద యూనిట్ ఆఫ్ ల్యాబ్ టెక్నీషియన్ కోర్స్ కాంపిటేటివ్ కంటెంట్ అనే దాని మీద ఒక సపరేట్ సెషన్ అనేది నడుస్తుంది. వి జస్ట్ గో విత్ ద వాట్ టైప్ ఆఫ్ ద రైట్ యూనిట్స్ వి హ్యావ్, వాట్ టైప్ ఆఫ్ నాలెడ్జ్ వి గ్లెయిన్, రైట్? క్లాసెస్ రైట్, ఎస్ రైట్ భార్గవి, యాజ్ యు ఆర్ సేయింగ్ దట్, అండ్ రైట్ క్లాసెస్, క్లాసెస్, నో నో డౌట్, రైట్? వన్స్ వి స్టార్టెడ్ ద క్లాసెస్, రైట్, నో డౌట్ అట్ ఆల్, రైట్? నిద్యా సెంటర్ విల్ రన్ ద క్లాసెస్ ఎవ్రీ డే. ద నిద్యా సెంటర్ విల్ రన్ ద క్లాసెస్ యాజ్ పర్ ద స్కెడ్యూల్, యాజ్ పర్ ద స్కెడ్యూల్, రైట్? వెరీ అన్ఫార్చునేట్, వి హ్యావ్ ద మల్టిపుల్ బ్యాచెస్, ఇక్కడ మల్టిపుల్ బ్యాచెస్ ఉన్నాయి. దట్స్ వాట్ వి ఆర్ రైట్ స్కెడ్యూలింగ్ ద క్లాసెస్ ఇన్ రైట్ నాన్ వర్కింగ్ అవర్స్ ఆల్సో. నాన్ వర్కింగ్ అవర్స్ లో కూడా మేము క్లాసెస్ ని స్కెడ్యూల్ చేస్తున్నాము. నో వరీడ్ అబౌట్ దట్, రైట్? ఇక్కడ సింపుల్ టెక్నిక్ ఏంటంటే క్లాస్ రూమ్ లో క్లాస్ జరిగిన క్లాస్ ని ఆన్లైన్ లో లైవ్ లోనే వినాలని ఏం లేదు. లైవ్ అయిపోయిన తర్వాత కూడా మీరు వన్స్ కోర్స్ పర్చేస్ చేసిన తర్వాత క్లాస్ రూమ్ లో మీరు ఎప్పుడైనా జాయిన్ కావచ్చు, ఎలాగైనా జాయిన్ కావచ్చు, రైట్? MHSRD కి సంబంధించిన ఫుల్ కంటెంట్, ఆల్ ద సబ్జెక్ట్స్ ఫుల్ కంటెంట్ కి ఎక్స్ప్లెనేషన్ దొరుకుతుంది. అండ్ హియర్ డౌన్లోడ్ ఆప్షన్, రషీద్ ఖాన్, వీ కెన్ గివ్ ద డౌన్లోడ్ ఆప్షన్ ఆల్సో, బట్ ఇది షేర్ కాదు, రైట్? డిడ్ షేర్. డౌన్లోడ్ ఆప్షన్ అయితే ఉంటుంది. యూ కెన్ జాయిన్ ఇన్ ద క్లాస్ రూమ్ ఎట్ ఎనీ టైమ్, నాట్ దెర్ ఇస్ నో లిమిటేషన్ ఆఫ్ ది టైమ్, రైట్? అండ్ మై రిక్వెస్ట్ ఈస్ ప్లీజ్ టు షేర్ దిస్ రైట్ ఇన్ఫర్మేషన్ టు ఆల్ అవర్ ల్యాబ్ టెక్నీషియన్ గ్రూప్స్. అండ్ వీ కెన్ ప్రొవైడ్ యూ ద రైట్ వన్ ఆఫ్ ది వీడియోస్ విచ్ వీ కెన్ ఏబుల్ టు షేర్ ఇన్ ద ఆల్ గ్రూప్స్, రైట్? బై దట్ యాక్టివ్లీ వీ కెన్ రన్ ద క్లాసెస్. హోప్ యూ హెల్ప్ విత్ అస్, రైట్? అండ్ వీ కెన్ డూ ఇట్ ద వండర్ ఆఫ్ రైట్ కంటెంట్ క్రాక్, అండ్ వీ కెన్ డూ ద వండర్ టు క్రాక్ ఆఫ్ యూర్ జాబ్, రైట్? సో దిస్ ఈస్ అబౌట్ ద టుడే సెషన్, రైట్? అండ్ టేక్ కేర్, అండ్ ప్లీజ్ టు రైట్ ఇఫ్ యు ఆర్ ఏదా రైట్ యూట్యూబ్ గ్రూప్, ఇఫ్ ఎనీ ఆఫ్ ద యూట్యూబ్ గ్రూప్, రైట్? థ్యాంక్ యూ రాకేష్, రైట్? థ్యాంక్ యూ రాకేష్, థ్యాంక్ యూ భార్గవి, రైట్? యూ డిడ్ ద రైట్ గుడ్ ఫీడ్బ్యాక్, రైట్? థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్, అండ్ వీఆర్ హియర్ టు హెల్ప్ యూ ఎవ్రీథింగ్, రైట్? ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ యూ కెన్ రేజ్ ఇన్ ద చాట్ గ్రూప్ సార్, వీ కెన్ ఏబుల్ టు రిప్లై యూ ఇన్ ద చాట్ గ్రూప్. వీఆర్ ఇన్ ద చాట్ గ్రూప్ అట్ 24/7, రైట్? అండ్ వీ కెన్ ప్రొవైడ్ యూ ద ఎనఫ్ కంటెంట్ విత్ ద ఎనఫ్ నాలెడ్జ్ విత్ ద ఎనఫ్ ప్రిపరేషన్. నో వరీడ్ అబౌట్ దిస్, రైట్? మీకు కావాల్సిన ప్రతి సాఫ్ట్ కాపీని మేము ఆల్రెడీ మీ యాప్ లో లోడ్ చేస్తాము, ప్రతి టాపిక్ కి సంబంధించి. ఇగో ఇంతసేపు నేను చెప్పిన టాపిక్ ని ఎవరైనా నోట్ చేసుకోకపోతే, ఇగో నేను సేవ్ చేస్తున్నా చూడండి, ఇది సేవ్ అవుతుంది ఆటోమేటిక్ గా. ఇప్పుడు మీకు ఏమవుతుందంటే, మీ కోర్సులోకి ఇంతసేపు నేను బోర్డు మీద రాసిన
మూడు పేజీల కంటెంట్ కూడా మీ కోర్సు లోకి వచ్చేస్తుంది. దాన్ని మీరు డౌన్లోడ్ చేసుకోవచ్చు, మళ్ళీ నోట్స్ ని మీరు సొంతంగా తయారు చేసుకోవచ్చు. నేను ఇందాక చెప్పేటప్పుడు మీరు మిస్ అయినా, రాసుకోకపోయినా, డ్రైవింగ్ లో ఉన్నా, డ్యూటీలో ఉన్నా, నేను చెప్పిన నోట్స్ కూడా ఎక్కడికి పోదు. చెప్పిన నోట్స్ ను కూడా సేవ్ చేసేసిన, ఇందాక మీ కళ్ళ ముందే సేవ్ చేసేసిన. సో సేవ్ చేసిన ఆ నోట్స్ అనేది మా దగ్గర భద్రంగా ఉంటుంది. మీకు ఆటోమేటిక్ గా మేము ఆ నోట్స్ గురించి టోటల్ గా మీకు నేను చెప్పేస్తాను, వాట్ ఎగ్జాక్ట్లీ ఎక్కడుంది నోట్స్ ఏంటి అనేది కూడా క్లియర్ గా చెప్పేస్తాను మీకు నేను, రైట్? కాబట్టి నో వరీడ్ అబౌట్ దట్, రైట్? ఆ నోట్స్ గురించి మీరు వరీ అవ్వాల్సిన అవసరమే లేదు ఇక్కడ, రైట్? క్లియర్ గా ఆ నోట్స్ ఎక్కడుంది, ఏముంది, ఏ టైంలో, రైట్, ఎప్పుడు అయ్యింది అనేది కూడా క్లియర్ గా వీ కెన్ ఏబుల్ టు, రైట్? ఇక్కడ మా నోట్స్ అంతా కూడా ఇక్కడ ఉంటుంది క్లియర్ గా. కాబట్టి యూ డోంట్ వరీ, ఈ కంటెంట్ ని మీకు మేము షేర్ చేస్తాము, రైట్? మీ వాట్సాప్ గ్రూప్లలో షేర్ చేస్తాము, రైట్? ఐఎమ్ ఇన్ ద భద్రాద్రి కొత్తగూడెం ల్యాబ్ టెక్నీషియన్, రైట్? పాల్వంచ, నో వరీడ్, రైట్? హరిలాల్, వీఆర్ హియర్ టు హెల్ప్ యూ, వీఆర్ హియర్ టు హెల్ప్ యూ, నో వరీడ్, రైట్? కంపల్సరీ ల్యాబ్ టెక్నీషియన్ గ్రేడ్ 2, రైట్? పోస్ట్ కొట్టడానికి కావాల్సిన అన్ని ఆయుధాలను మీ ముందు పెడతాం, దాన్ని వాడడం మాత్రం మీరు నేర్చుకోవాలి, రైట్? మేము మీ ముందు పెడతాము, ఎట్లా వాడాలో చెప్తాము, మీరు మాత్రం వాడేసి పడేయాలి. మీరు ఎంత వాడితే ఆ వెపన్స్ ని అంత ఈజీగా ఎగ్జామ్ హాల్లో టకా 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 ఆన్సర్ ఇచ్చేసి పటాపటా పటాపటా జాబ్ కొట్టేస్తారు. సింపుల్ లాజిక్, రైట్? నో వరీడ్ అబౌట్ దట్. బోత్ బైలింగ్వల్ లాంగ్వేజ్, ఇంగ్లీష్ అండ్ తెలుగు రెండింటినీ యూజ్ చేస్తాము. డిప్లొమా లెవెల్ సిలబస్ నుంచి స్టార్ట్ అవుతుంది కాబట్టి బైలింగ్వల్ లాంగ్వేజ్, రాష్ట్రం మాత్రం ఇంగ్లీషే, తెలుగు కాదు. చెప్పుడు అంతా కూడా మధ్య మధ్యలో కొంచెం తెలుగుని యూజ్ చేస్తాం, బట్ చెప్పుడు అంతా కూడా ఇంగ్లీష్ అండ్ తెలుగు బైలింగ్వల్ లాంగ్వేజ్ కెన్ యూజ్. నో వరీడ్ అబౌట్ దిస్, నో వరీడ్ అబౌట్ దిస్, రైట్? సో నో వరీడ్ అబౌట్ దిస్. సో దిస్ ఈస్ అబౌట్ ద టుడే సెషన్. థ్యాంక్ యూ ఫర్ జాయినింగ్ ఆల్, రైట్? టేక్ కేర్, బాయ్.